제발. 이제 다시 다들 다 기억해야 얘들아. 절대 실수하지 마. 라디리지리자 이겨야 된다. 렛츠 절대 고 실수하지 마. 오멘 걸지 오맨까지. 사이퍼까지. 상대 바이스 같은 거 나오면은 벽 빼고 할 생각 좀 하고. 상대 바이스 나오면은 충격 화살 안 날려도 되잖아요. 가시. 날려도 되지. 근데 가시를 깨야지. 가지고 메인 쪽 붙어서 앞쪽으로 그냥 던져. 그 깔만한 곳들 있잖아. 그런 곳들 그냥 던져. 충격 화살은. 오케이? 그냥 까는 게 아니야. 사이트 앞에다가 그런 식으로. 뭔가 알지? 있을 만한 거. 있을 만한 왠지 B 것들. 앞에 있을 것 같은데 벽 깔고. 그러니까 그런 것들 까. 알겠지? 아 생각하고 해. 생각 먼저 하라고 했다, 나는 우선. 상대 사이퍼 나오는 게 낫겠다. 상대 지호 무조건 사이퍼일 것 같은데. 나나 형이 일단 레이나를 하지 않을까. 지호 레이나보단. 상대 네온 나오면은, 네온 그냥 달려오거든? 그냥 달려오는 애만 생각해. 다른 애들 신경 쓰지 마. 따버려 그냥 오면. 그냥 달려오는 적들만 생각해. 상대 케이트 뭐 할지 진짜 궁금하다. 내 말이. 그러니까. 아니 감도 안 근데 잡혀. 이런 진짜 반전 일어나면 레전드. 저기 쓰리 파이팅하고. 파이팅. 화이팅하고. 오케이. 나 이제 끈다. 레이너 야 1선 또 없는데? 레이너 또 없어. 피닉스. 아 이건 1선 또 없어. 음. 됐네 레이나 피닉스. 아 근데 클로브인데 저기? 레이너 피닉스의 클로브. 클로브는 쓸 데가 없는데. 사이퍼 지오. 아이. 지오 딱대랑. 렛츠고. 할만한데요. 포지션 잡으시고요. 아, 여기 프레임이 떨어지지? 자 이제 쓸데없는 말 금지. 레이나 피닉스. 리코만 꽂아봐. 리코만 꽂고 가. 리코만 꽂고 가. 그냥 미드 가. 저 미드 가요? 리코만 꽂고 미드 가. 네. 아 잠깐만 여기서 깃발이 안 보이구나. 이건 리콘 미리 대기를 못 하겠네. 땡. 아, 깃발 안 보이. 이거면 될 거야. 형 백세스 형 같이 하자. 형 좀 이쪽 천천히 보고. 좀 천천히 찍어도 돼. 좀 천천히 나 찍어도 여기 돼. 있을 거야. 이 깃발이 이게 어딘지 안 보여가지고 깃발 아래 꼭지점에다 쏴야 되는데 바로 일단 땡기고 지금 A 리콘 에이. 리콘 시원이 나 얘는 안 여기 찍혔어. 문을 닫아야 써봐 찍혔어요. 뽑아 있고 왜 문을 안 닫아? 찜 맞았고요. 일단 시장 문 닫았어. 미드 사이퍼 미드 사이퍼 무리 무리 안 할게요. 무리 안 할게. 이 사운드 안 빠질게 나고. 빠질게. 크리형 미드 있어. 돌릴 수 있어 이거. 미드 사이퍼 하나였어. 이거 셰리프 떨이라 가지고 나 이거 기다렸다 먹고 갈게 이거. 미드 조심 일단. 천천히 해. 상대 어차피 아직 안 들어왔어 사이트. 연막 사라지면 피킹 한번 해봐. 너 와봐. 소바 와봐. 봐보라고? 째고 있을 것 같은데. 없어요. 없어. 빼도 돼 셰리프 먹었어 빼도 돼. 아 있다. 가도 돼 미드 아니, 네 빼봐. 나 미드 빼봐. 줄게 나 빼봐. 미드 줄게. 빼봐. 삐 없어요. 카메라 깼어. 민 없어. 앞에 여기 나 붙어야겠다. 미드 원에 쳤어. 너 시장 문 깨는 거 앞에- 조심해갖고. 아 있다 시장 앞에 있다 문 앞에 있어. 드론 써? 에리콘. 카메라 작동. 아, 리콘만. 들어올 것 같아. 연막 좀. 연막 없어. 아 좀만 버텨. 감옥 작동. 붙게. 시장 몰라 우리 시장 몰라. 핸드 조심. 가는 중. 아이고. 했다. 닦았어 오른쪽. 사이트 삥 조심. 삥. 설대. 아 팀픽. 아 미안. 아 라스 케이지. 아 미안. 나이스. 와 씨. 나이스. 진짜 미안해. 와 나 잘못 썼다. 나 판단 잘못했다. 미안하다. 아 나 여기서 리콘 날리고 보려고 했는데 팀픽 맞아가지고. 아 미안. 아 진짜 미안. 이거 잘못 삥쓸때 말해줘야 돼. 네 너 죄송합니다. 핑 쓰면 핑 쓴다고 아까 말을 했잖아. 핑 하고 한 네. 타임 뒤에 쏘라고. 너 그, 아, 그 주둥아리 주나 주둥아리 제발. 아씨. 이까지 바이하고 하야죠. 바이하고. 바이 하자 바이. 바이 때려. 스펙트 할게요. 나 셰리프 쓸 거야 나는. 아 근데 그나마 다행이다. 소바 이거 풀 차지하는 동안 저거 맞추면 돼. 이거면 될 거야. 어차피 풀 차지하는데 시간 걸리니까. 저건 저기. 리콘 오면 그냥 깰까요? 여기가 좋. 깨든가. 안 깨도 돼. 안 깨도 되고. 여기가 너 좋. 자유야 너 자유. 하고 싶은 대로 해 그냥. 깨졌다. 둘. 사이트가 간. 나이 단에서 하자 우리. 제트 에이, 메이가 봐. 제트 못할게요. A가 봐. 들어갔고요. A가 봐. 제트 A가 봐. 일단 미드 없긴 해. 아직 안 들어왔어. 소바도 A 채워줘. 아직 안 들어왔어.
미드 거 있을 수도 있어. 나 반대쪽 못 봤어. 미드 레이나 미드 레이나. 미드 레이나 하나. 빠져나가자. 아 빠졌어. 오케이. 거리 주지 마. 거리 주지 마. 우리 총 비니까. 아, 미친. 왜 아, 이렇게 미친. 무리를 하니? 아씨 78 소바 마이너스 78 일단 사이퍼가 스펙터 먹을 거예요 아마. 얘 들어와. 네 들어옵니다. 막아봐. 소바까지 조심. 우리 총 길잖아. 막아봐. 최대한. 익스까지 있다. 그렇지. 야 미드 몇다 미드 왔어. 여기 왔어. CT. 맞네. 아 마이 갓. 아군이 한 명 남았습니다. 또 마이너스 90. 아나왜 그래 그랬냐. 내가 미스했다 이거. 사이트 하나. 스파이크가 사이트 하나 CT 쪽 하나. 설치되었습니다. 할마다 이거 우리 풀피라서. 아 이런 맞아 카메라가. 클로브 CT 쪽이었어. 적군이 한 명 남았습니다. 긁어봐 얘 55인데. 나이스. 나이스! 야 불독 같은 거 없어? 불독 같은 거? 불독 어디? 부도 한번 있어. 보고 해, 한번 보고 해. 있어. 한번 둘러보고 해. 여기, 둘러보고 해. 여기, 시간 여기 많잖아. 아니야, 시간 많잖아. 두 개 중에 왔는데. 모기 어, 발. 이거 아 저기 있다 저기 있다 저기 있다. 아 미안해 나 방금 여기 봤었어야 되는데 여기. 아 내가 미안하다. 내가 괜히 이대로 무리했네. 아씨. 근데 우리 너무 이렇게 말리네. 사고 날 뻔했잖아. 몰라. 조심해야 돼. 아 말린다 아. 얘기하지 말라 했지. 연막이 야, 야 말린다 아 얘기하면 5만 원씩 얻는다. 무리했다고요. 무리. 아니 니 말고. 무리했어요. 무리. 말린다면 5만 원씩 얻는다. 무리했고. 조용히 해봐. 조용히 해봐. 4명 따인 게 말이 안 된다고 우리 바이라운드인데. 집중하자. 우리 안 해도 되잖아. 상대 총 짧은데 나가서 죽을 필요 없지. 이건 여기. 그래 이거면 될 거야. 얘들아 대답 안 할래. 이건 여기. 문 닫았어. 있어요. 끊겼어. 레이나. 레이나 하나 찍혔고. 그냥 미드 미드 안 조심해봐 내면 이거. 미드 조심해봐. 미드 내미지 마. 그냥 얘네 째고 있을 것 같아. 리콘. 삐릭. B에 샤바 카메라 작동 나 중. 반대쪽 미드로 간다. 삐스모크 조명. 디오는. 미드 졸려를 봐줘. 하면. 미드 맞고 나 미드로 가는 못 봐. 있다. 우리 안 할게. 됐어. 아 짧아. 감옥 야령 미드 조심. 감옥 작동. 미드 왔다. 아이고야. 나이스. 아 이거 뺄거 같아 일단. 스파이크 아. 설치. 큰일 났네. 야 한번 해봐 이거. 맨날 먹고 해봐. 소바랑 닉스랑 같이 닉스 스킬 많으니까. 시원이가 좀 흔들어줘. 시원아 니 오른쪽. 시원아 니 오른쪽 하나 있다. 여기. 바로 오른쪽 하나 있다. 바로 오른쪽 붙어 있다. 그렇지. 여기 한 명. 저기 기다려 먹고 해 바로 시원아. 바로 봐야 돼 왼쪽. 나이스. 다시. 나이스. 야, 나이스. 우리 좋다. 이거 시원이가 이거 시원이가 잘했다 이거 시원이. 우리 이렇게만 하자. 나이스. 그렇다. 궁극기 준비 완료. 그거 야르 형. 괜찮아. 응. 나 있잖아 여기서 보다 여기 니콘 깔고 미드 보다가 상대 B 오면은 나 이렇게 크게 돌아서 갈 거거든. 그때 나 여기 봐줄 수 있어 나오는 거. 이거 미리 콜해줘 미리. 형 늦어가지고 방금. 오케이. 나 미드로 지나가기에는 조금 위험해가지고. 저건 저기. 얘네 니콘 위치 아는 거 같은데 이제. 아. 슬슬. 저건 저기. 한 타임 미리 깔아봐도 돼. 한 타임 미리 깔아봐도 돼. 공 쓰고 나갈까요? 아니면 그냥 뭐. 아 형이 아낄까요? 미리 갔으니까 너 여기서 한 타임 늦게 보고 B 봐. 아 A 봐. 삐발 소리. 원에 발소리 많아? 해줄게. 연막 장난 끝이야. 넌 죽었어. 원에. 맞을게요. 궁이니까. 나 B 배워갈게. 빠져. A 이렇게 그냥 봐도 나볼게 저는 일단. 권력 감정이 나 드론 있어 아직. 이렇게 봐도 돼. 버튼성 쳐줄게. 버튼성 쳤어. 들어왔어. 스파이크가 들어왔네. 나 팔아 있어. 나 팔아 있어. 나 팔아 있어. 궁도 있어요 저. 필. 저궁 닉스 있어요. 머리. 나 시원 좀 붙을게. 나 그럼 여기 붙을게. 궁 쓰겠습니다. 형 팔아 있나? 팔아 있어. 팔아 있어. 밀었어. 꺼져봐. 쳤어. 아 여기 앉아 있다. 아 메인 나이스. 메인 둘. 준비 완료. 메인 이난다. 둘. 올라간다. 나 청년 못 갈게. 청년. 메인. 연막 있어. 이제 기다려. 나 1초. 연막 치고 가자. 연막 치고. 가볼까? 해체의 만명. 해체해볼래? 이거 해체해봐. 해체해봐. 집회 해체해봐. 제가요? 해체하라. 해봐. 해체해봐. 한명 나이스. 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 좋았다. 나이스. 불 잘 깔았다. 잘했다. 너무 좋고. 아 집템이 잘하는데? 아니 야, 뭔데? 집행이 잘한다. 방금 야르 형 좋았다. 나랑 같이 좋았다 방금 더블. 좋았다. 아주 좋았어. 나이스. 야르. 아, 나이스. 날아올 준비 됐나?
핑이 좋잖아. 어차피 걸린다. 1명 사줘. 삐삐다 나이스. 자, 얘들아, 지금 잘해줬거든? 근데 여기서 문제는 얘기해줄게. 네. 네. 지금 현재 상대방 들어오는 거 지금 막는 게 지금 너무 어수선하거든? 어떤 느낌이냐면은, 아, 지금 뭐야, 벨이 안 터진다. 안 멈춰 왜? 내가 먼저. 상대가 없잖은데. 어쨌든, 자, 이거, 계속 그 상대가 러쉬를 뛰잖아. 네. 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 러쉬를 뛰고 있는데, 우리가 그걸 막는 게 지금 계속 리테일을 보고 있는 상황이잖아, 계속. 네. 나는 그럴 바에는 그냥 앞에서 애들 천천히 나오는 애들 있잖아. 네. 그 앞에 지르는 애들 말고 천천히 나오는 애들. 걔네들 위주로 잡는다는 생각을 해. 이건 여기. 차라리 네. 힘싸움. 앞에 나온- 힘싸움. 앞에 나오는 애들은 차라리 그냥 보내버리고 뒤에 나오는 애들 죽이면은 애들 어서 스파 들고 천천히 오니까 그런 애들만 잡아. A는 피니스 나갈 거면은 콜하고 같이 나가고 알겠어. 혼자 나가지 말고. 아, 네, 알겠어. 지금 그리고 잘하고 있어. 3페인이 그냥 A 고정해. 내가 A 고정하라고 했잖아. 그러니까 너 리콘을 이건 여기. A에 그 보내는 거는 내가 봤어. 근데 미드는 그냥 야르 혼자서 할 수 있거든. 내가 보는 게. 네. 야르가 미드에서 있다가 그냥 연막 치는 게 더 나은 것 같아. 야는 아니야, 아니야. 그거고 제가 A 할까요? 오케이. 그런 식으로 하자. 네. 그리고 우리 절대로 총이 긴데 앞에 나가지 마. 네. 상대가 그러니까 짧은데 나가지 말고 천천히 사이트 지키면서 내가 삥 한 번 알려줬잖아. 엘보 라인에서 삥 알려줬잖아. 슈페마. 네. 그거 쓰면서 네. 하라고. 네, 알겠어. 3페이는 똑같아. 상대가 들어오는 타이밍에 드론 같은 거 놔도 돼. 그러니까 어쨌든 이건 여기. 들어오는 타이밍만 있고 상대방 나올 때 그때 싸우라고. 알겠어? 네. 우리가 먼저 몸 보여주지 마. 절대로 싸운다는 느낌이 아니야. 네. 알겠지? 네, 잘하고 다들 있다. 잘하고 있으니까 여지 던지만 하고 실수만 하지 마. 네. 실수만 안 하면 돼. 네. 시원이 잘했다. 그리고 예. 시원이 잘했어. 난 얘기 다 했다. 이건 여기. 그리고 맞다. 그리고 크리야, 네. 너 지금 요즘 왜 오늘 오케이. 집중하자. 문 닫고 시작할게요. 쟤 돈 안 나온다. 안 지켰고 B랑 미드 조심. 미드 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 미드. 한다. 미드 미드 한다. 한다. 얘는 미드 한다. 미드 붙을게요. 스모크 안 칠게. 이거 그냥 빼. 이거 붙어줘봐 여기. 소바가 가는 게 나을 것 같은데 저기. 얘네 미드 계속 있다. 얘네 미드 스모크 쳤다. 얘 들어왔다 미드. 어우야. 나이스. 앞에 팔아. 바로 쳤어. 다 맞았다. 삥. 아, 형. 아이 삥 쓰고 말했어. 미안. 싸워주지 마자. 싸워주지 마. 싸우자. 오케이 싸우지 마. 5대3에 5대3. 아이 잠깐. 사이버 2대 맞췄어. 80. 나 A 사이트 갈게. 엘보 갈게. 엘보. 시장 문 부셨어요. 시장 문 깬거 부셨어. 같다. 들어왔다. 터줄게. 한명 잠깐 나와. 굿. 라스 미드 조심. 하나 더 여기. 나이스. 나이스. 아주 좋고. 삥. 나 시원아 미안하다. 시험 미안. 나 방금 괜찮아. 하나 줘. 스팅 하나 줘봐. 같이 스팅 하나 올라 줘봐. 했는데 그래 스팅 하나 줘봐. 너 그거. 땡큐. 같이 볼라 했는데 상대 삥 맞아가지고 너 여기 있을 때 내가 같이 못 나가줬어. 같이 나갔으면 다 잡는 건데. 소리. 미안 시험. 맞아. 나 미드 한번 여기 텔 타서 나갈게. 오케이. 이거면 될 거야. 그냥 바로 오면은 그냥 나갈게. 그냥 콜하고 그냥 페마 너 바로 빠지면 안 돼. 얘네 일부러 리콘 빠지고 갈 수도 있어. 확인하게. 저기. 리콘 없다고 해서 없는 거 아니야. A 있다. 있고. 얘나 사운드 들었겠다 이거. A 올 때 말해봐. 스모크 바로 쏠게 그냥. 나 사이트 갈게. 아직 안 들어갔고요. 아직 안 너 왔고. 거기 안 나가도 돼? 응, 무리 안 할게. 일단. 오케이 천천히. 일단 CT 안 왔어. 닫아. 일단 문 메인 다시 한다. 잡았어. 메인 연막 쪽. A 한 삐민 연막 쪽. 쳤어. 이면 좀 쳤어. 굿. 닉스. A 연막 깔렸다. A. A 들어온다. A 들어와. A 많아요. A 많아요. 맞아. A본 많아. 이제 내 차례. 하는 중. 나이스. 기다려. 뻐겨. 아 미안. 오. 괜찮아. 같이.
소바 마이너스 131. 엘보 팔아, 익스랑 팔아. 익스랑 같이 있어요. 익스랑 소바 엘보. 클로버 반피. 클로버 사이트 반피. 스파이크 설치. 맨 보고 싶다 시원하다 형이. 엘보 한 명. 에버 한 명. 사이트 클럽일 거야 아마. 적군이 한 에버 명 에버. 라스트 엘보. 라스 엘보. 나이스. 나이스. 야 시원이 잘한다. 네. 시원이 좋다잉. 아니 좋은데. 아, 시원이 나 패턴 알았어. 시원이 경기 전에 아 맨날 떨린다. 그래갖고 경기 때 개 잘해. 근데 개 잘해. 졸라 잘해. 내 말이 진짜 개 잘해. 근데 존나 떨린다고 잘해. 기다려. 시원이. 근데 존나 잘해. 우리의 지식은 계승들고 팀 있어. 하나 요청해 하나 요청해. 어디 나 있어? 요청할게. 버려줘. 나이스. 크리 형 지금 몸 괜찮아? 나 지금 목 개. 레이나가 따로 그냥 아까 레이나가 총기 따로 되게 한 보이던데. 사이트를 그냥 일부러 들키네 얘가. 아까도 얘 A 한번 들켰다가 나 미도 지금 왔고. 상태 개병신이야. 적은 적이 이거 B 한번 보니까 들켰다가. 방금 아하. 제발 떨리더라고 손이 방금. 봤는데 그래 이거면 될 거야. 적은 적이 괜찮아 잘하고 있어 아직까지. 바로 리콘 문은 안 천천히 닫고. 가봐. 리콘 천천히 가봐. 네. 콜 주세요. 미드다 미드. 미드. 지금 까볼래 지금. 안 지켰고. 얘네 미드 미드 여기 앞에- 붙인 다음에 앞에- 얘네 또 먹는 거 조심. 앞에 발소리. 조심해. 못 깬다. 재밌겠다. 한번 쳐줄게. 한번 쳤어. 한번 쳐봐. 메인 커버 있어. 돌려려고 하는 중. 아다 B 갔는데? 갈게 나도. 다 B 갔어. 들어왔다. 시장 클로버. 많아. 시원아 조심해. 클로버 일단 맞아. 총 먹었을 거예요. 같이 하자. 본메이랑 같이 할게 이거. 적군이 한 명. 클로버 사이트야. 나이스. 아 이짱. 얘 있는데. 오해. 아주 좋고. 아주 좋고. 좋다. 아주 좋다. 아, 7대빵 좀 이따가 포지션 레전드고 바꿔봐도 돼. 말이 안 되고. 우리 점수 한 9점 따보자 9점. 위치 바꾸자는 거 아니야? 이거면 될 거야. 아니 바꾸고 싶으면 바꾸고 좀 이따가. 일단 다음 시간 라운드에 없을 때 사이퍼가 A 스팅해. 그러면은 내가 B 갈까? 다음 라운드에 가. 이거면 될 거야. 네. 니콘 그 콜 주세요. 지금 쳐볼래? 미드 캠. 미안하다. 아이고. B다. 오케이. B 빼고 잘라볼래, 붙일게요. 괜찮아. 들어온다. 밑에 보자. 같이 하자. 나 같이 하자. 돈 시원아 있어. 기다려. 같이 하자 형이랑. 삐하긴. 이건 있어. 갈게. 됐겠다. 이거 사이퍼 그 사이퍼. 끝나고 하자. 그럼 아무데나 찍히자. 스파이크가 설치되었습니다. 소바 분도 있다. 이거 시장도 왔을 것 같아. 보니까. 위치 한번 찍어줄게. 올라왔다. 메인 하나 있고. 메인 하나 있고. 메인 소바. 뭐야? 맞네. 아씨 취소를 못했다. 까먹. 괜찮아. 삥 있냐 너? 삥 있어. 같이 쓰고 가자. 하나 둘 셋. 왼쪽 조심. 아 왼쪽 알고 있었는데 나. 이거 내 자, 실수야. 이거- 미안해. 이거 내 실수야. 이거 까비까비. 무리를 해가지고. 무리하면 안 됐었는데 미안해. 아직 안 보이지. 나 방금 손이 벌벌 떨렸어. 방금 실수로 화살 눌렀어. 괜찮아. 를 괜찮아. 그냥 아예 천천히 해. 함정 천천히. 바꿔야겠다. 이거 나 B 갈게. 이거면 될 거야. 돈 많아요. 돈 많네. 생각해보니까 나 B는 메인에 이거 어떻게 까는지 모르겠는데. 그냥 깎아. 그냥 가. 이거면 될 거야. 그냥 까 갈게. 일단. 그냥 앞에요. 딱 자리 잡자. 가는 것. 아니면 천천히 깔던가. 되나 천장? 갈게. 미드 사이퍼 캠. 많다. 미드 미드. 미드 사이퍼 캠이야. 백사이드 같이 해. 빼. 백사이드 이거 같이 이거 하자. 미드 보면서 와봐. 야. 장난 끝이야. 아 이거 삐다. 왼쪽 온다. 아이고 사이프. 아, 내가 왼쪽 보고 있지. 못 들어갔네. 왼쪽 봐주고 있었는데. 스파이크 설치. 쏘리. 아 쉣. 아 저거 안 깨졌어. 아 씨. 한명 아 남았습니다. 들어왔다. 아 뒤까지. 아우 씨. 양각. 정신이 없네. 아 얘네 이거 이거 그냥 내가 삐 고정할게 그냥. 삐 고정하는 게 맞다. 사이트. 이거 나 궁 있는데 궁을 어떤 타이밍에 써야 될까? 혹시 타이밍 아, 이거 들어온데. 아니면 A 도박 시키면 공 써봐. 도박 A 한번 시키면. 도박 한번 할래. 도박 한번. CPP. 도박으로 그냥 한번 카운터로. CPP. 아, PPP 하긴. 지금 보면은 상대방 미드 많이 하잖아. 네. 그리고 네. 또 예. 상대방 페이 러시를 좀 많이 해. 그러니까 어떤 느낌이냐면 상대방이 피니스 궁이 있으면은 그냥 러시야. 이것만 생각해.
상대 공이 있다? 러시랑 힘까지. 그리고 두 번째로 우리 아직 스택하는 걸 지금 들어가지 않았어. 러시를 한번 뛴 적이 없어. A 사이트든 어디든. 한 번이라도 이런 거 한번 해보면서 암땅 먹고 한번 해보는 것도 나쁘지 않다 생각하거든. 그리고 상대 소바 궁이랑 레이나 궁이야. 그러니까 찍을 수 있는 궁이 없어. 그래서 우리 앞땅 먹어도 돼. 이거 Z A 와. A 와서 A 땅 먹자. 스택하자. 그러면 저 궁 이거 쓸까요? 공으로 여기 열어봐 여기. 궁을 한번 해볼까요? 그리고 여기 좀 열어봐. 소바는 리콘 뽑고 궁 사용해도 되고 아니면 앞땅 가가지고 드론 위로 올려가지고 찍어도 되고 둘 중 하나 선택하시고 나머지 크리는 그 사이트 안에서 몇 명이 있는지 미드 몇 명 그 소리가 나는지 이거 체크하고 오케이. 미드 사이퍼 그- 아니면 레이나야. 야르는 앞땅 계속 해주고 그리고 소바한테 붙어주고 그런 식으로 아까 얘기했던 대로 하면은 괜찮을 것 같아. 그러면은 저희- 저 궁 쓰고 바로 여기 미드 여기 앞에 붙일게요. 여기. 근데 미드 많잖아. 미드 사람이 많으면은 아예 그냥 빼요? 조금 빼고 지금 우리 앞땅 먹었잖아. 우리 미드 밀 거잖아. 그때 같이 밀어. 그때 미드도 같이 밀어. 똑같이 밀라 생각해. 시장은 밀지 마. 그냥 부수는지 안 부수는지만 생각하면 돼. 그것만 봐. 다른 거 다 쓸 필요 없다. 다들 할 수 있다. 이건 파이팅하고. 네. 예. 오케이. 도박 한번 하자. 저건 지원아 너 궁 안 맞게 조심해라. 음. 삥, 살짝 삥. 살짝 여기까지 와서 나 바로 삥 여기 쓸게 먹어야지. 있으면. 아 그러면은 궁을 여기 앞에 붙어봐. 여기 앞에 붙을 때나 여기가 붙을게 그러면. 좋겠군. 바로 안 쓰고. 그냥 맞을까봐. 아니 리콘 찍고 바로 써도 돼. 닉스가 달려서 여기서 삥 까고 내밀면 돼 우리가. 여기서 바로 삥 말하고 그다음에 할게요. 이거 우리 도박이다. 여기서 잘 팔아 되면 팔아 안 여기로 뺄게요. 써줄게. 팔아 여기. 원에 안 친다 형. 네. 그러면 도박 여기서 삐오면은 그냥 막아요. 그러면 리 온다 해도 리테하면 돼. 상관없어. 그럼 삐오면서 우리 크리형 리테하기 위해서. 혼자 그래요. CT 그 백사라인 들어오는 것만 확인하고 하면 되지. 상관없어. 나 궁 쓰고 이게 얘기하려는데 크리 너 몸 아프다고 아픈 건 나도 알고 있거든. 근데 상대한테 그런 모습 보여주면 안 된다. 알지? 레디. 레디. 오케이 리콘 쓰고 바로 찍히면 궁. 오케이 오케이. 리콘 보고 하자. 리콘 보고. 없으면 궁 안 쓸게. 그냥 문 닫았어. 없는데? 큰일 났네. 이런 먹어. 이런 그냥 먹어. 이런 먹어. 이런 먹어. 먹어 일단. 나 궁 안 쓸게. 야야야야 많다. 에이. 이거. 리콘을 빼고 하네. 나이스 두 명 뺐다. 같이. 같이. 미드 몰라. 아군이 한 와, 명 야 남았습니다. 미드 얘기하자마자 바로 온대. 다들 어디 숨어 있지? 에이 들어온다. 나이스. 나이스 에버. 하여튼. 나이스. 나이스. 뭐야? 말이 안 돼, 너. 좋았다. 야 근데 지표면 좋았다. 네가 미드 모른다 하자마자 바로 오는 거 봐라 그냥. 아우씨. 미드 얘기하자마자 바로 오네 그냥 사이트. 뭐야? 이번에 한 번 더 에이스테크 올래? 너 에이스틱이요. 와 나 방금 궁 좋았다. 형 좋았다니. 저건 저기. 아 A 얘네 확실히 먹자. 일부러 원에 칠게. 원에 칠게 이거. 빼고 A 하자. 확실히 먹자 그냥. 아니면은 리콘을 저도 좀 늦게 해봐. 붙일까요? 여기가 늦게 해봐. 좀 늦게 했어. 하고. 늦게 써봐. 여기가 좋겠군. 아, 그럼 나 쏘고 바로 미드 붙여야겠다. 미드 한 명이 파네. 내 말이. 사이퍼나 뭐. 라이프가 파. 원웨이 좀. 콜 줘, 콜. 지금 쳐봐. 지금 쳐봐. 와 큰일 났다. 잡았어. 얘 사이프 삐다. 잡았어. 얘네 삐다. 얘네 이런 삐다. 사이프 잡았어. A 밀게요. 일단 B A 나 이거. 맞아. 아, 그럼 나 크게 둘게. 나 기다려봐. 같이 버튼 하자. 스모크 같이 해줄게. 하자. 버튼 같이 스모크 하자. 해줄게. 그냥 빠져도 돼. 아 그럼 나 스모크 한개 낀다. 나 스모크 한개 사이퍼 낀다. 뒤졌다. 카메라가 파괴됐다. 나 드론도 있어. 같이. 스파이크가 설치되었습니다. 뒤에 한 명 보고 있을 거야 아마. 드론 쓸까 조심해. 지금? 드론 써. 드론 써. 여기서 삥으로 열자. 삥. 확인. 아, 삥 준비해볼래? 해봐. 삥 아, 준비되는. 120. 120. 120이야 왼쪽.
닉스 오른쪽. 나이스. 아 가려졌다. 둘 다 그쪽에 둘 다 그쪽. 남았습니다. 안 나가도 돼 시간 끌어. 역 생성. 나 P4야. 아야 리테이크. 어, 같이 내밀어줘야 돼 같이. 심장 진짜 겁나 아파 지금. 심장 아파. 아, 진짜 하트 브레이커야, 완전 하트 아, 브레이커. 미치겠네. 아 손이 천천히 절반 떨려. 천천히 해 천천히 하면 돼. 이제 남길 이거 오면 리테이크 보자. 이거 닉스 공 상대 닉스 공 쏘면서 뛰겠다 이거. 그냥 사이트 한번 내주고 응, 아까 우리 닉스 코치님 말씀하신 쓰면서 거 들어 얘들아. 우리 근데 닉스 이거 공 쏘면서 리테이크 보자 이거. 상대 한명 소바 뭘 메인에 도는 거 어때요? 상대 소바 메인에 빠져 있다 이거. 상대 소바 공이 있어가지고 여기가 좋겠. 레이나 막나라 공 쓸 것 같고. 그럼 이거 한 명 열 돌래요. 저 소바 자르게. 아니 사이퍼 자르고 가는 것도 나쁘지 않아. 이거면 될 거야. 아 소바 100% 메인에 있을 거거든. 나 먼저 나가야 돼. 서라고 메인으로 이 빠질 거야. 발소리. 이 발소리 발소리. 발소리 많아? 그러면 빼. 아니 한 명만 들렸어. 한 명만? 야이 아마도. 무대 싸움. 야이씨 야야 이거 좋됐다. 셋이다. 너무 없죠. 여기를 찍고. 레이나 차치. 네 아, 위치는 잘 될 것 같다. 잘 될 것 같다. 지점에 떨어졌습니다. 닉스 궁 있고. 일본 지켜줬다. 스파이크 드론 쏘고 조심. 드론 쏘고 해도 돼. 아이고. 눈 가려라. 가봐야 돼. 해 왼쪽 죽게 봐야지. 죽게. 눈 조심해. 아얘 여기 있다. 얘 아이고 왼쪽에 있는데. 해봐 집해봐 그냥 해봐. 자신감 있게 해봐. 핑 빼고. 역 생성. 자신감 있게. 시간 아, 없다. 그냥 해. 해봐 그냥. 닉스 왼쪽이었어. 닉스 게임 왼쪽이야. 싸움에. 아 닉스 그냥 나쁘지 않아. 괜찮아 우리 내 9점 상- 땄다. 안 되고 9점 땄다. 괜찮아. 안 되고 그래도 나쁘지 않다. 공수 교대. 에이 뛰자. A 보자. A. 에이 러쉬. 에이러시 하긴 사운드 에이, 내고 씨. 하자 그냥. 바로 뛰자 그냥. A 러쉬 해보자. 에이러시. 설 여기 아니면 여기 할 거거든. 어디 할까? 저건 저기. 여기 세 군데 중에 움직인데. 이건 아 세 군데 중에 한 곳 할 거거든. 아까 그렇게 하라 해서. 글쎄 여기 아니면 여기 아니면 여기. 안설이다 안설이 낫겠다 안설. 안설하는 아 여기. 그걸로 하자. 오케이 확인. 어. 붙어서 바로 바로 리콘 리콘. 여기 앞에다 예. 할게. 야령 나와 야령 나와 그쪽으로 가. 여기 치킨 할까 여기. 앞에 바로 그냥 뛰자 그냥. 아까 우리 연습했던 거 알지? 바로 뛸 바로 거야 이거? 예예. 아 사이퍼 세팅. 오른쪽 보고 나 바로 왼쪽 볼게. 지원아. 예. 좋아 찍었어. 이런 내 카메라가 삥 까봐. 드론 리콘 쳤어. 오른쪽 보고. 천아 사이트 긁어볼래? 사이트 파라카 쳐줄게 이거. 저 할게 그냥. 쳤어 사이트 파라 쳤어 사이트. 낚시 자리 몰라. 낚시자리 크래 줘야 돼. 낚시자리 크래 낚시자리. 줘. 이거 아, 낚시자리를 쉣. 긁어야지. 낚시자리 F만 깠다니까. 여기 있다 설에. 아 뭐야 얘 이쪽으로 오냐. 아나 씨. 아군이 한 명 아 남았습니다. 됐다. 아 이건 예상 밖에. 와 3명. 아베. 이거 낚시자리 모른다고 할 게 아니라 피망을 여기 쳐준다 했으면 낚시자리를 체크해줘야 돼 둘이. 닉스랑 체크가. 스모크 이미 쳤잖아 형이. 각자 맡은 역할만 잘하면 각살날 수 있다고. 이코 하죠. 이코 합시다. 천천히 해봐 천천히. 이번에 러쉬 말고 그냥 천천히 하자. 천천히 하면 돼. 어차피 이코니까. 상대 사이퍼 아까 A 세팅 아니었으니까 B 세팅. 함정 안 산다 이번에. 이게만 써. 그냥 나오는 거 먼저 잡으면 되지. 아 나온 것도 잡으면 좋긴. 상대 뭐 날라올 수도 있어. A 소바였어. 아, A 에이 번. A 아까 알았어, 소바 A 닉스 소바 닉스. 사이퍼 캠. A 앞에 여기 나온 거 세팅. 몰라. 여기 봐야 돼 여기. 우리 천천히 이거 크리아 조금씩 봐봐 이거. 천천히 해보자. 나와 있네. 있다. 오케이. 아 미드 레이나. 레이나 아 미드 레이나. 미드 레이나의 닉스. 돌려요? 이미 미드부터 그냥 잡고 할까? 그냥 레이나가 반복했잖아. 쪽인데 레이나가. 미드까지 다 먹혔잖아. 딥도 잡고 하자. 여기로 올 수도 있고. 미드 잡고 해야 돼 미드 잡고. 빠진 것도 모르고 근데. 시간 좀만 쓰다가 가자. 한 50초 되면 우리 빠지고 그냥 가자. 아 닉스 미드. 닉스 미드 쉘플. 닉스.
레이나 머리 한 대. 콩만 빼도 이득이야. 바로 앞에 주시. 재장전 중. 나이스. 레이나 하나 더 있잖아. 하나 더 있잖아. 레이나까지. 3건. 아군이 그렇지. 한명 남았습니다. 스파이크가 중앙에 떨어졌습니다. 아 까비. 두 명 뺐어. 천천히 하면 돼 우리. 천천히만 따자. B 피닉스 소바잖아. A 네. 피닉스 소바잖아. A 가자 A. 이번에 소바 여기 있고 에이스 피닉스 상황 아까 여기 조심하고. 있고 방 피닉스 여기 나왔고 격자에서. 저건 저기. 이번에는 드론이 굴리는 거지. 일본. 이번에 그냥 같이 해니까 천천히. 따라. 나만 믿어 친구. 아 리콘 오면 이거 깨야 되나? 크리 붙어서 같이 메인 봐줘도 되긴 해. 줘봐. 깨줘 이거 깨줘. 보중. 아무도 안 깨. 드론. 찍혔다. 뛰라니까 그냥 거기서 걷지 말고 상대한테 타이밍 주는 거라니까 이거. 미드에 있지. 미드에 클럽은 쏠게. 하나, 둘, 셋. 가서 아니, 서 아니, 맞다. 아니. 야 닉스 조심. 아 뭐야. 엄마 안해. 피었어. 조심하라고. 설치 완료. 살아봐. 스모크 19초. 살아봐. 스모크 우리 19초, 15초. 둘 다 피업 우리 둘 피없다. 닉스랑 삥 두 개 있어요 뒤 지금. 모른다. 이거 소바 드론 써봐. 가볼까? 야 없고. 여기 사운드. 아 여기 사이퍼 사이퍼? 있다 여기. 스모크 CT 쳐줄게 이거. 찍어야 돼. 아 스모크 이거 메인에 쳐줄게 메인. 뭐야 씨발. 한명 남았습니다. 이 사이퍼야. 뭐야? CT 사이퍼야 나. 무리하지 마. 라스 메인 우리- 여기 있어. 삥 맞았어. 기다려. 돌고 있어 기다려. 나이스. 나이짜. 위치 안 들켜. 근데 닉스 시온이 나 보는 줄 알았는데 이거. 아니, 안 보였어. 나도 아래로 갔나. 하지만 아. 가끔은 이게 입이 나왔다. 먹힌다. TPP 상대. 네, 얘들아. 예. 뭐 하는 건 알겠는데 왜 이렇게 어수선해? 자리 잡는 것도 진짜 살짝 뭔가 이상한데. 어떤 느낌이냐면은 지금 보면은 사이트 A 사이트에 들어갔잖아 우리. 네. 네, 내가 말한 대로 하긴 했거든. 말한 대로 하긴 했는데 우리 팀 한 명이 나왔는데 불구하고 우리 팀 왜 같이 안 들어 아직 같이 안 봐줘? 한 명 나왔잖아. 우리 상대 팀이 나왔는데 싸우고 있잖아. 왜 안 봐? 싸우고 있는 모습. 여기가 좋게. 이유가 있었어? 그 삼펜이랑 시원이? 그래 이거면 돼. 저는 그거 드론 쓸라다가 그 말아가지고 그냥 갔어요. 타이밍에 좀 그랬어가지고. 시원이는 저건 저기. 이쪽 할 때. 뭐라고? 여기 들어갈 때 아까 들어갈 때 어? 하는 거죠. 들어갈 때 말고 그 막을 때 사이트 막을 때 저건 저기. 지금 아까 여기 집대미가 싸우고 올라갔어. 맞아 그때 왜 안 나갔냐고요? 아니 안 나가는 게 아니라 왜 안 쐈냐고 아니 내일 안 보여가지고. 저 여기 있었는데. 보이지가 않았어? 네. 그래? 먼저 둘 다 싸울 수 있는 공간이었거든. 그때 안 쏜 거야 솔직히. 네. 안 보인 거는 둘째치고 그냥 안 싸운 거야. 앞에 살짝만 나가도 보일 텐데. 다들 같이 싸우라고 내가 분명히 얘기했다 얘들아. 같이 예. 싸우라고. 그리고 메인에서 상대방 왜 걷는 거야? 아까도 말했는데 너 이미 리콘 써서 걸렸고 네 발소리 들리는 거 상관없다니까? 그냥 빨리 붙어줘서 골목을 빨리 열어야 돼. 네. 여기서 드론 쓸까 말까 계속 하다가 그리고 드론 쓸까 말까 이거 생각하지 말고 그냥 콜하면 그때 해. 아니면 너가 콜해. 나 드론 쓸게. 콜을 하라고 쓸까 말까 하지 마요. 제가 말을 해. 그러니까 내가 막 둘이 얘기해야 돼 둘이. 내가 얘기하잖아 얘들아. 쓸 거면 콜하라니까. 왜 말을 안 해? 쓸까 말까 하지 말라고. 그리고 여기 네. 지금 상대방 위치 얘기하면 사이트 하나에 연결불 하나야. 그러니까 사이트 들어갔으면은 한 명 연결불 보고 한 명은 사이트를 다 봐. 오케이? 네. 시티라인 어디 연막이잖아. 애들 나오는 거 아닌 이상 그러니까 볼 필요가 없어. 알겠어? 네. 아니 정말 시티 라인이 불안하다 싶으면 그냥 처음부터 그 불길을 깔아. 빈스. 알겠어?
알겠습니다. 그래. 할 수 있다. 다들 할 수 있잖아. 할 이거 수 형 있다. 형 갖고 가, 형 갖고. 너무 빠르게. 네. 하네. 제페마. 어? 얘네 보니까 여기 하나에 여기 피닉스 아까 찍히는 거 봤지? 아까 피니스 빠진 얘 삥삥 나오는 거 그거 조심하고 나랑 같이 하자. 같이 하자고 해서 니삥 뜬다고 얘기하면 내가 같이 해줄게. 거. 하긴. 나 그럼 여기까지 왔을 프리가 때 프리가 안 걸리고 여기까지 먹을 수가 있나? 한번 해볼게. 그거는. 아 그리고 크리야 너는 미드 팔 거면은 네. 상대방 위치 그냥 보고 넘어간다 안 넘어간다 그거 보고 판단하고 뭐 어떤 느낌이냐면 너가 그냥 바로 그냥 뒤치를 잡아. 네. 그냥 애들 다 보낸 다음에 뒤치를 잡아놔. 그리고 다 같이 봐. 나 얘들이 여기 있는 것 같다. 콜하고 같이 피킹해. 그러면 되지 않아? 오케이. 할 수 있잖아. 네. 오케이. 할 수 있다. 그러면 크리 여기 있다가 여기 얘네 발소리 나오잖아. 얘네 이거. 그때 타임 피킹으로 그냥 내밀어. 너가 바로 여기다 리콘 리콘 따라가. 리콘 바로 따라가, 쏘면 그냥 따라가. 바로 그냥 뛰어. 어. 역시 나 잠깐 여기 기다려. 앞에 있다. 줘봐. 문 닫았고 이제. 하나 둘 셋. 둘 셋. 소바 이렇게 사이트 기다려. 있어. A 사이트에 소바 있어. 형 쳐줄게. 팔 쳤어. 팔 쳤어. 야, 공 쓸게. 뭐야. 또 할게요. 하나, 레이나 둘, 셋. 레이나 클로 미드. 사이트. 사이트 닉스. 레이나 클로 미드야. 얘네 나 여기 설할게. 설아 설아. 장전 중. 설하고. 나 뒤볼게. 나 뒤볼게. 아 여기 볼게. 재장전 중. 아 나 잠깐. 연막 18초. 연막 18초. 둘 다 미드. 어이 미드. 클로도 미드. 40 40. 몰라. 앞에. 지페마 40이야, 거기만 40. 봐줘. 피 빨았다. 피 빨았다. 피 빨았다. 같이. 드론을 찍어야 돼. 드론을 찍어야 돼. 혼자 하지 마. 네, 같이. 맨. 아군이 한 명 남았습니다. 아 너무 어리버리야. 너무 어리버리. 러비. 차라리 붙어가 아니면 한 곳에서 그냥 안 쓰기 밀든. 그냥 차라리 시원이 여기 붙어가지고 그 안 내밀었어도 되는데. 그걸 잘 세게 어차피 밀든 거 아니면 골목 오는 붙어라든가. 거는 지페미가 볼 수 있고 여기 오는 거는 드론을 찍었으면 되잖아. 네. 네. 미드 한번 건드려보자 미드. 얘네 미드 어떻게 하는데? 그래 이거면 미드 여기나 미드. 여기 조심해. 째고 있어. 아니면 와 여기요? 그냥 애들이. 미드 클럽가 보는 거 같아. 추적하자. 클로브 에이 리콘 쳐봐. 일단 클로브는 리콘만 써봐. 고정이고. 리콘만 써봐. 그대로. 앞쪽 정찰 중. 한 명 있어요. 클로브. 어. 이렇게. 확실히 확인해야 돼. 아 씨발. 레이나까지 레이나까지. 이거 클럽 왼쪽 그냥 레이나. 클럽. 공 빼고 하자. 그럼 공 빼고 하자. 감옥 작동. 감옥 작동. 120. 파악됐다. 나이스. 상대 궁 빠졌다. 있는 거 알아요. 클리어. 자리가 한코 질러야 될 것 같은데. 아군이 한 명 남았습니다. 써봐. A에서 소리 형 셌다. 발설 셌어. 세이브해. 동안 나오니까 세이브하자. 얘들. 총이라도 빼도 돼. 오는 것만 잡아. 오는 것만. 30초 남았습니다. 어. 베이스로 오는 거 조심하고. 닉스 우리. 지금 B1이야. 십 10초 남았습니다. 맞아. 이번엔 아, 녀석들이 어디로 떨리네. 갈까? 예, 뺨만 7대 10이어가지고 이거 좀 위험하거든요. 이거 열심히 해야 돼. 여기 왜 빠져있던 거야 여기? 한 팬이? 네? 여기 왜 빠져있던 거야? 저 상대 나오는 거 그냥 안 써주려고 여기까지 빠져가지고. 딜을 되게 많이. 이건 여기.
이건 천천히. 여기. 아 뭐. 언제 나오는 거 몰라. 들켰다 조심. 들켰다 우리 이미. 충격 화살. 잘 체크. 야 붙어있다 여기 앞에. 같이 잘렸고. 붙어있는 거 같은데. 스테마 너 근데 피닉스면은 공포 작업해야 된다. 아 네. 들어가자. 들. 야, 엄마 안 하나, 쳐있는데? 둘, 셋. 엄마가 안 미드 레이나 쳐있는데. 미드 레이나. 내가 모르거든. 삥 까봐. 아이씨 클로버. 클로버 여기 있어. 아이고야. 씨. 아니. 어딜 감히? 시장 몰라. 백사 조심 백사. 나이스. 하나 더 있어 하나 더 있어. 장난 끝이야. 닉스. 나이스. 시원아 무리하지 마. 둘 다. 둘다 형서. 한 명 남았습니다. 너이스. 사냥하려 들어? 와. 무슨 경우. 얼마든지. 야 3팽. 아니. 어어어. 그 아. 지페마 삥을 네. 너가 여기 붙어서 깔 거면은 네. 오른쪽으로 까는 게 아니라 왼쪽 삥을 까야 돼 왼쪽으로. 아. 붙어서 쏘면 안 돼. 붙어서 하면은 이게 휘어져가지고 아, 이게 내 삥. 등지로 가잖아 삥이. 아. 아 근데 3팽이 개찌렸다 방금. 저건 저기. 아니 방금 원래 한 명 잡으려 했는데 쟤네가 꼬챙이 그걸로 해가지고. 그래. 이거는 다른 잠시만요. A 하던 그대로 A 하던 하나, 그대로 뒤. A 하던 그대로 하던 그대로 하자 A. 미드 뛰자. 리콘 미드 리콘. 뛰어보자 한번 뛰어보자 어릴 뛰어보자. 필요 없잖아. 사이드 팔아 쳐줄게. 닉스 엘보. 빨리 뚫어봐, 일보. 팔아 쳤어. 들어갈게요. 하나, 둘, 셋. 사이퍼 세팅. 사이퍼 세팅이다. 나 지금 뒤들고 아 있어. 형 미안. 나 맞았어 감정 걸려가지고. 야령 연막 있어. 기가 준비됐다. 노스목 14층. CT 사운드. 뿡 둘. 한 명 남았습니다. 그거 갔다. 나이스. 졌다. 이거 야령. 와. 매치 포인트. A 갈 때 연막 생기면은 혹시 나 여기 앞에다가 연막 까줄 수 있나? 나 빠지. 좀 사줘. 나 좀 사줘. 3팽만. 오케이. 고맙고. 내가 사줄래. 내가 사줄게. 3팽. 아 오케이. 시원이도 그 사줄게. 시원이. 시원이야 사줄게. 나 궁. 아야 그래도 해. 그래도 해. 여기. 필요해. 고마워. 아무거나 사. 총 버키든 뭐든 사. 좀 버려줘. 잠깐, 나 이거 사자. 고마워. 저건 저기. 천천히 하자. 공포 먹고 저 그냥 바로 뛸까요? 아니? 상대 소바 리콘 나올 수도 있어. 빠지고 해. 일단 공포 먹어봐. 너 B면 공포 먹어봐. 확인했습니다. 같이 가줘. 안 같이 나왔어 가자. 얘네 아직 안 나왔어. 안 나왔어. 먹게 맞아. 또. 내밀지 말자. 그 통로 나오는 거 한번 봐. 빠지자. 먹었고요. 맞아. 빠져. 그래 너 돌아서 A 야 나왔다 미드. 미 나왔어. 이제 접고 하자, 왼쪽 그냥. A 나온 거 조심해. 앞에 덤만 깰게. 이런 간척하고 A 뛰어도 돼. 크리가 A 길게 한번 가볼래? 아 그럼 나 어그로 좀 더 끌어야겠다. 일단 저도 프리 형 따라가면서 조심해. 형 스파야, 선배님 형. 이거 인포 따야 돼 인포. 바로 앞에 나온 거 조심히 몰라요. 왼쪽 볼게요. 레이나 미드였어. 이제 모르고. A나 하나. 왼쪽 보고. 나 궁도 있어. 나 설하고 메인 빠질게. 하나. 끝까지만. 둘 셋. 미드 안 봐. 뭐야? 미드 뭐야? 저기 뭐야? 저기 밀었네. 스파이크가 또. 공격팀 시작 지점에 떨어졌습니다. 아. 30초. 나이스. 나이스 뛰어 A 뛰어봐. A 잡자. 야령 궁 있어. 프리미엄 궁 있고. 사이퍼다 사이퍼. 에이, 낚시 자리 사이퍼였어요. 아, 건너. 팔았어 맞다 팔아. 낚시 조심, 낚시 조심. 여기. 감옥 작동. 뭐야 여기 있어. 한 명 남았습니다. 궁 써. 오케이. 위치 모르고. 아 무리 안 해도 돼. 아 궁이야. 페이스 궁이야. 야 뒤다, 뒤. A 라스트 메인. 확인. 라스트 이제 확인. 자 함정. 나가지 마. 있어. 같이 함정 있어. 각자 다른 거 봐야지. 너 반대쪽. 다른 쪽. 감옥 작동. 시간만 끌어. 함정이 파괴됐다. 깨졌다. 이겼다. 나이스. 나이스! 예! 공격팀 어. 승리. 미안하다 말려서. 수고했다.
어 진짜 오늘 올라갑시다. 안 맞네 씨. 올라갑시다. 진짜 죄송합니다.